자, 부산광역시에 있는 323만 7,227명 부산광역시 여러분들, 제 얘기를 잠시만 들어주세요. 연애하려고 안 해본 거 있으세요? 저는 없어요. 소개팅 들어오는 족족 받았고 클럽 헌팅 포차 매주 갔죠. 그러다 20대 후반이 됐습니다. 이제는 아무런 만남이나 못하겠더라고요. 그러다 최근에 알고리즘에 외모 승인제 파티가 떠서 가봤는데 정말 괜찮더라고요. 성비는 1대1이고 다들 외모가 평균 이상이었습니다. 근데 아쉬웠던 건 부담스러운 컨텐츠가 너무 많았어요. 그래서 저처럼 내향인 분들도 부담없이 즐길 수 있는 그런 자리를 만들었습니다. 여러분처럼 자기 관리된 사람들만 올 수 있어요. 이번 주부터 시작합니다.